সালাম আলাইকুম। ওয়ালাইকুম সালাম, কিতা খবর ভাই কামিল, আছত নি তুই বালা? জি বড় ভাই, আছি বালা, কিতা কররা? সালাম আলাইকুম বড় ভাই কামিল, কিতা খবর? হানিফও দেখি আইছে, ওয়ালাইকুম সালাম। আছইন রে ভাই, বালা তোমরা? জি, আছি ভাই সাহেব, আলহামদুলিল্লাহ বালা আছি। ভাই, যে কাম থাকি আর কিতা কররায়? না, ও তো আছি বালা, আমিও আইছি কাম থাকি একটু আগে। অখন তোমরারে তো কলো ঢুকাইলাম, অখান কইবার লাগি। তো হানিফ, তুই তো আছত বালা রে ভাই? জি ভাই সাহেব, বালা আছি। আপনে তো বালা? ও, আছি বালা। বাতিজা বাতি কিতা করে, আছে তো তারা বালা? ও, তারা ঘুমাই গেছইন এখন। বাক্কা কয়েকদিন অই গেছে, তোমরা তো আর আইলায় উইলায় না, আর দেখলায়ও না আমারে। আর অখন যেটার লাগি তোমরারে কলো, ভিডিও কলো কল দিছি, যে আমি তো চাইরাম দেশো যাইতাম 3 মাসের লাগি, তখন মাইজিরে তো তোমরা নিয়া রাখতুই ভাই। আপনে হুট করি ডিসাইড করছইন না কিতা দেশো যাইতা না? আর খালি কতদিন বাদে বাদে খালি দেশো যাইতায়, অনো যাইতায়, অনো যাইতায়। অখনকু দেশো যাইতাম, তো তোমরার তো বা বিয়া শাদি করার বাদে তোমরা তো আর দেশো লইয়া তোমরা টান নাই। অখন দেশো যেহেতু বাপের কাইল্লা কিছু সম্পত্তি আছে, দেখার লাগি তো যাওয়া লাগবো না নি অখন। তো আমারে বক্কর চাচায় হিদিন ফোন কইরা কইছইন যে আমরার দে বাড়ির পশ্চিমেদি কিছু জমিন আছিল, ওটার মাঝে আরো জনে শিম লইয়া বেড়াছেড়া করের। তখন আমি আরো 2 মাস আগে তোমরারে ইটা হুনাইছিলাম, তখন তো তোমরা আমারে কইলায় বিলের বা দেশর সম্পত্তি তো আমরা জানতাম চাই না, তুমি তোমার যেতা করো, তোমরা হালি গেলায় দুইজনে কইয়া। অখন যেহেতু আমার দেশো যাওয়া লাগবো, তখন তো ভাই মাইজিরে তো তোমরা দুই ভাই অখন রাখতুই ভাই, যেহেতু আমি দেশো গেলে কি মাইজি খালি ঘরো থাকবা কিলাখান, আমার খালি ঘরো তো পারতা নায় মাইজি থাকতা। দেখো ভাই সাহেব, কামিলর লগে মাতউক্কা ইতা, তো আমি তো রাখলাম না নি, 3 মাস তো, 2-3 সপ্তাহ আগে গেলাম আমার ঘর। মেজো ভাই রাখউক্কা তো বা, তাই 3 মাস তাই না, মেজো ভাই রাখউক্কা তো। আমার ঘরো তো আমি তো 3 মাস আগে, 3 মাস আমার ঘরো আছলা, তুই অখন কিতা আমার উপরে ঠেলা চাইয়া? তুমি তো জানো বা, আমার ঘরো জাগা আছে নি, তুমি তো জানরায়উ। আমার ঘরো জাগা নাই, আমি থাকি মাত্র দুই বেডরুমর ঘরো। এর মাঝে আমার ফুরুতা দুগু। আমার ঘরো 3 মাস থাকিয়া গেলা, এখন বড় ভাই এখন হলিডের সময় আইছে, গিয়ে আইছে, এখন ফুরুতারে লইয়া আমি বারে উড়ে যাইতাম। এখন বড় ভাই হুট করি কইরা দেশো যাইতা কি, ওনার জাগা জমিন বড়, জিও বড়, এখন আমারে কে দেখতাম? তোমার ঘরো জাগা আছে বা, তুমি নিয়া রাখিলাও না নি বা। আমার ঘরো জাগা নাই, 3 মাস রাখলাম বে। শেয়ার করতে চায় না। চিল্লা চিল্লি কুনতা না, ও বড় ভাই ফোন দিছইন, কইরা দেশো যাইতা। কারবারি আইছইন। হিবার যাইতা, আমারে কইরা তে এখন। কিতা কইরা? কইরা তে না, আম্মাজিরে আমরা রাখা লাগবো। আম্মাজিরে আমরা রাখমু কিলা কেন? ঘরো জাগা নাই, ও 3 মাস আমরা রাখলাম। রাখা বাদে কত কষ্ট করি ফুরুতা ইতা লইয়া, স্কুলো ফুরুতা সকালে যাইতে অইলেও কত প্রবলেম, ঘরো ফ্লোরিং করা লাগে, ওটা করা লাগে। আমরা পারতাম না ভাই, আমরা খবর যে কামিল ভাইরে রাখবা লাগে। তা আমি তো কইরাম কামিলে রাখবা লাগি। আর তুমি আইও না, তোমার ঘরো জাগা আছে রে বা, তোমার ঘরো জাগা আছে, তুমি রাখিলাও। আমার ঘরো জাগা নাই। তা আমার গোসাইবা, এবার পারতা না গোসাইতা। এবার আমি ডাইরেক্ট কইয়া দিমু না। আর তুমি আইয়া ইনো বঙ্গুল্লা ফুটাইও না, যাওগি তুমি, আমি মাতরাম ভাই তোর লগে। তুমি সকাল আমাদের সবটা খান দলো। আচ্ছা, তুমি যাও, যাও, আমি দেখরাম। এবার আর রাখতাম না। আচ্ছা, আমি তো কইরাম তো কামিলর গনো ফাটাইমুনি। ও কামিল ভাই রাখো। তুমি চিল্লাচিল্লি করিও না, যাও ইন থাকি। কি সুন্দর কইরা, অনে খালি আমার ঘর, তুমি জানো আমার ঘরো তো জাগা নাই। তুইও রে ভাই আরো চিল্লাচিল্লি করিয়া না, দেখো আমার ঘরো অন লাগাইছত মাইর একটা এখন। আমার ঘরো লাগতো না রে বা মাইর, যে জিনিস কইরা আমার গিয়ে উনলে তো আরো অনে কিতাতে কিতা আরম্ভ করবো নে। ঘরো থাকা দায় করবো আমার। তো ঘটনা অইলো আমার ঘরো আম্মাজি থাকিয়া গেলা 3 মাস। তে তুই, এখন বড় ভাই যদি কইন জাগা জমিন লইয়া যাওয়া লাগবো, তে তো তুই রাখতে না নি এখন। তোমরা একটু আস্তে মাতো, মাইজি আইছইন। মাইজি, না, আমি এমনে তারার লগে মাতরাম, তুমি তোমারে রাখা লইয়া মাতরাম না। তুমি যাও রুমো যাও, আমি, তোমরা মাতো, আমি মাইজিরে দিয়াই রুমো। তোমরা মাতো। আমি তো রাখলাম রে বা, আমার ঘরো জাগা নাই করি তো আমি রাখতা পাররাম না, তুমি কেন বুঝতে রাজি নায়? জাগা নাই কিলা, আমার ঘরো জাগা আছে নি? তো আমি 3 মাস রাখলাম না নি? আমার ঘর থাকি তো তোমার ঘরো বাক্কা জাগা আছে বা, আমার তো দুই বেডরুমর ঘর, আমার ফুরুতা যে ইটা আমি বুঝি বুঝি না রে, আমি যাইতাম, আমি এখন হলিডে সময় আইছে, ফুরুতা ইতারে লইয়া যাইতাম আমি, তুই জানোস? তে তোমার হলিডে বড় নি বা অনে বা, মাইজিরে রাখা বড় নি না, তোমার হলিডে রাখা তোমার বড়? এর লাগি তবে আমি 3 মাস আগে আইনা রাখলাম বে, আমার ইতা সবটা বুক করা। রাখলা করি অনে কিতা রাখতা পারতা না নি বা? আমার হলিডে উলিডে সবটা বুক করা বে। তে তুই এখন রাখতে পারস না নি 3টা মাস? আমি তো রাখলাম রে বা, আমি তো না করলাম নি। আমার ঘরো জাগা নাই করি তো আমি রাখতা পাররাম না। ইখান কেনে বুঝো না তোমরা? তুই ব্যবস্থা করলে তো উপায় অইবো। তুই আমি এমনে রাখলাম, এর আগে তো আমি এমনে রাখলাম 2 সপ্তাহ। তুমি জানো, আমি লামাত থাকছি, এই জাগা নাই। তে মার লাগি যাবার তাহলে সমস্যা কিতা রে? এই, তুমরার মাত হুনিয়া তো আমি বেক্কল অইছি। হেবে মুখেদি বার করছি, অতদিন তো আমি মারে রাখিয়া আরাম আমার লগে। হেবে মুখেদি বার করছি যে আমি 3 মাসের লাগি দেশের জাগা সম্পত্তি ঠিক করার লাগি যাওয়া লাগবো। অউ 3 মাস রাখাত গিয়া তুমরা দুইও ভাইয়ে যে অলাখান মাইর কররায়, আমি তুমরারে কইরামও বিলে আম্মাজি অনো আইছইন, আমি রুমো নিয়া দিয়াই দেন। এর বাদেও তুমরা যে চিল্লাইয়া মাতরায়, মাইজি আমারে জিকারা, আমারে রাখা লইয়া তারা মাইর করে নি বেটা। আমি কইলাম, "না, তুমারে রাখা লইয়া না, আইবো মাইজি।" কইন, "না রে বেটা, আমি হুনছি।" আমি কইলাম, "না গো, তুমি কানে একটু কিতা ভুল হুনছো এর লাগি।" তখন আমি কইরাম কামিল দে। বড় ভাই, অনে তুমারও ইন্দি যাওয়ার দরকার কিতা? অউ কদিন বাদে তুমি অনো যাওগি, হনো যাওগি। তুমি মাইজিরে রাখতায়, তুমার ঘর খালি, তুমি বিয়াও করছো না। অখন আমি বিয়া করছি না কইলে মাইজিরে আমি রাখতাম অইবো। আমি তো মাইজিরে অতদিন ধরি আমার লগে রাখছিও। আমি তো অখন আমার শখে যারাম না। ই আমার আগ জীবনের কথা আমি কইরাম, আমি ও দেশো গেছি, ও দেশো গেছি, ঠিক আছে তুমরার কথা। কিন্তু অখন তো মাইজি আমার লগেউ থাকরা। অখন আমি দেশের সম্পত্তি রাখার লাগি না আমি দেশো যাইতাম। সম্পত্তি কিন্তু আমার একলা নায়। সম্পত্তি রাখা যাইবো ভাই, আপনে ইটা ডিলে করউক্কা থুড়া। আপনারা জানইন আমি 3 মাস আম্মাজিরে আইনা রাখছি, যেহেতু সামার হলিডে আইছে, আমার বুকিং করা সবতা। এখন হে কামিলে লাগাই দিল আমার লগে তর্ক, হে তো যার না কুনুখানো, হে রাখে না এখানে 3 মাস। এখন দেখউক্কা আপনারা কানে হুনছইন, আমার ঘরো লাগি যাইবো এখন বেজাল। তুমি তো তুমার বউরে ডরাও বা, খালি তুমার বউরে ডরাও। বউরে ডরানি দি নায় বে, আমরা তো যেনে যাইমু যেনে, এর লাগি তো আগে আনলাম আম্মাজিরে আমরা, বুঝছত নি কথাটা? তে এখন তুই যাইরে না, তুই থাকবে ই দেশো, তে তুই এক ব্যবস্থা করিয়া, নাইলে তুই আইস আমার ঘরো, আইয়া আম্মারে লইয়া থাকি যাইস তুই, আমি যে সময় হলিডেত আছি, অইবো নি? আর কিতা কইমু তোরে আমি? ও, বাদে তুমার বউয়ে কইতো, "উতা নষ্ট অই গেছে, উতা নষ্ট অই গেছে।" আরো তিন বেড়া লাগাইতায়। তে তোর ঘরো রাখ। আমার ঘরো তো জাগা থাকতো, তে তো আমি আমার ঘরো রাখলাম নে বা। আমি দিনে বারবার কইরাম, আমার ঘরো জাগা নাই, আমার ফুরুতাইন্তে শেয়ার করতো চায় না রুম। ইখান কেনে বুঝো না তুমরা? মারে রাখতে অইলে তোর ঘরো জাগা নাই। তুমরা দুইওগুর তো মাতরায়। অউ যে তুমরা কইরায় যে তোর ফুরুতায়, কামিলরে আমি কইরাম, তোর ফুরুতারে তুই হিকাইছত না নি বিলে দাদা দাদিরে দে রাখা লাগে বা দাদিরে দে রাখা লাগে সাথে একটা বিপদ আপদে, তুই হিকাইছত না নি? তারা অনে, তারা বড় অই গেছে বা, উতার লাগি তো তারা অনে শেপ পায় না। বড় অই গেছে, শেপ পায় না। ফুরুতাইন্তে বুঝো না, নিজেও বুঝো না নি বা ইতা বা। তুমি তো বিয়াও করছো না, তাইলে ফুরুতার ই জিনিস বুঝায় না। আর ইলা যদি কামিলে বড় ভাই রাখতো চায় না, তে আপনে আম্মাজিরে দেশো লইয়া যাউক্কা আগে আপনার লগে। ইটা কুন ধরনের মাত মাতো তুমরা? মাইজি প্লেনো উঠতা না, ডাক্তরে না করছে উঠতা পারতা নায়। অখন মাইজিরে আমি, নাই তো আমি লগে লইয়া গেলাম, তুমরার মতন বেটাইন্তরে আমি কইলাম নে নি। তুই ভাই মুরকা মুরকি করিস না, আমি আনরাম না মাইজিরে। ইন্দি ওই চাইস না, চোখ লাল করি চাইস না। তুমরা যা বাড়াইছো আর কি, বুঝছো নি? আপনে যদি সময় মতো ভাইসাব, আপনে যদি সময় মতো বিয়া শাদি করিলিতা নায় নি, তে ই সমস্যা অয় না। এখন আপনে দেশো যাইতা পারলা নে, ভাইবে লুক আফটার করতা পারলা নে আম্মারে, বুঝছইন নি? আপনে যে সময় বিয়ার বয়সো আপনে মালয়েশিয়া হবায়দি দৌড়াদৌড়ি করইন, হবায়দি দৌড়াদৌড়ি করইন, দুবাই যাইনগি, স্পেন যাইনগি, ইটালি যাইনগি। ইতা তো বা আজকে নয়া নি বা, বড় ভাই তো হামেশাউ তাইন অবায় অবায় যায়রা। তাইন নিজে বিয়া করিয়া রাখইন না নি সময়, দেখবা নে কিলা লাগে। অউ বড় ভাইর লাগিও আমরা কত, আমার হউর বাড়ি গেলে কত মাত হুনা লাগতো, বিলে তুমরা বড় ভাই থইয়া তুমরা বিয়া করিলিছো, এই নাই সেই নাই। কিন্তু তারা তো আর বুঝের না যেনে বড় ভাই ই বিয়া শাদি করতা না, খালি আমি একটা জিনিস বুঝি না, তুমরা অখন আমার বিয়ার লগে লাগি গেলায় কিতার লাগি? তুমরা দুই ভাইয়ে বিয়া করছো, দুই ভাইয়ে বিয়া কইরো, 3 মাস মারে দুই ভাইয়ে রাখতা পারতায় নায়। কারে খুশি করার লাগি? তুমরার বউ অকলতরে খুশি করার লাগি। অখন যে হাছা কথা কই, অখন তো তুমরা মাততায় নায়। মারে রাখাত গিয়া তুমরা কইরায় যে আমি কিতার লাগিও দেশো যাইতাম, মারে লগে নেই না কেনে দেশো? তুমরা যে কথা দুইও ভাইয়ে কইলায়, তুমরার শরম করলো না? তুমরা জানো, মাইজিরে ডাক্তরে কইছে যে তাইন প্লেনো উঠতা পারতা নায়। আর আমি বিয়া করছি না, বিয়া করছি না কেনে? ও ভাইয়াইন, ভাইয়াইন রে, মাতো না কেনে অখন? কেনে বিয়া করছি না? যে সময় তুমরার বয়স কামিলের 18 আছিল, অউ সময় তুই প্রেম কইরা করিলে তুই বিয়া। বার চাইছলি না আমি বড় ভাইর? ই সময় তো তুই বার চাইছত না। তুই আছলে ছোট। বাদে হানিফে কিতা কইলো? যে আমার ছোট অইয়া এ বিয়া করিলছে, আমার ফ্রেন্ড অকলতে আমারে শরম দেয়, অখন আমিও বিয়া করতাম অইবো। বাদে তোরে, তোর পেরেশানি দেখিয়া, ঘরো মাইর লাগতো না, দরবার লাগতো না, তুই হানিফরেও বিয়া করাইছি। আমি বুঝলাম যে না, আগে আচ্ছা ঠিক আছে ভাই, যেহেতু কামিলে একটা ঘটাই দিছে, হানিফ অখন পাগল অইছে, যে ঠিক আছে, আমি আরো কয়েক বছর বাদেও বিয়া করমু নে। অউ চিন্তা কইরা বাদে আমি তুমরা দুইও ভাইরেউ কামিলের বিয়াও মাইন্না নিলাম, হেদে বাগাই আনছিল। হানিফ তোরেও বিয়া করাইলাম। বাদে আমি কেনে বিয়া করছি না, কেনে করছি না, আইজ কইতাম নি তুমরারে, কেনে বিয়া করছি না? অউ মার কারণে বিয়া করছি না। কেনে মার কারণে বিয়া করছি না? এখন আম্মাজির দাঁড় দেখাইবা আপনে বিয়া করছেন। উছিলা তো দেখাইবা না নি, একটা তো উছিলা। না, তখন তো আম্মাজির কথা তো কওয়া লাগবো, কেনে বিয়া করছি না। যে সময় তুমরা বউ অকলতে দেখছি, মাইজি একদিন তুমরার ঘরো গেলেও তুমরার বউ অকলতে মাইজিরে জিকায় না যে এক ফুটা চা খাইতা নি, মাইজির শরীর ভালা আছে নি, মাইজি কুনু পছন্দর খানি খাইতা চাইন নি। তুমরার বউ অকলতে উফতা আরো দেখছি, হউ লাগা ঘরর চাচির লগে, লাগা ঘরর ভাবির লগে ফোন কইরা মাতে, আমার হরি অলাখান, আমার হরি অলাখান। অউ দুঃখে হাছা কথা যদি কই, আজকু বিয়াও করছি না। বিয়া কেনে করছি না? যে আমি চাইছি না যে আমার বউও তুমরার লাখান আমার লগে ব্যবহার করতো, অউ কারণে আমি বিয়া করছি না। আজকু তুমরা আমারে খুঁটা দেও যে আমি বিয়া করলাম না কেনে। বিয়া তো অটাউ করছি না, যাতে আমি চাইছি না যে আমি বিয়ার বাদে আমার বউও আমার মাইজির লগে অলান খুঁটা দিতো। আইজ জাগা সম্পত্তির লাগি দেশো আমার যাওয়া লাগে, এর লাগি আমি মারে মাইজিরে থইয়া আমি যারাম। তুমরা আমারে কও, তুমরার বিয়ার আগে আমি ঠিকউ আছে, ও দেশো, ও দেশো ঘুরাঘুরি করছি, অতা করছি, অতা করছি। তুমরার বিয়ার বাদে আমি কুনু দেশো ঘুরাঘুরিত গেছি? তুমরাও কও গেছি না। কেনে গেছি না? মাইজিরে আমি আমার লগে আমার ঘরো রাখছি, নিজে রানছি, রান্দা মাইজিরে খাওয়াইছি। আইজ তুমরারও শরম করে না যে বড় ভাই আমি বিয়াও করছি না, এর বাদে মাইজিরে আমি রান্দা খাওয়াই? এইটা তো কোনোদিন আপনে কইছইন না আমরারে, কইছইন নি আপনে কোনোদিন? আমি কইছি না। আমি কেনে কইতাম? তুমরা দেখো না, কোনোদিন তো শেয়ার করছেন না কোনোদিন। তুমরা দেখো না, তুমরার বউ অকলতে তুমরার মাইজির লগে কিতা করে? তুই দেখোস না? অউ হানিফ কামিলে তুই করে, তোর ফুরুতায় তোর মার লগে, তাইন মা বে, তোর মা, আমার মা, তোর মা। মার লগে যদি ফুরুতায় শেয়ার করে না, তে আমি কইমু, ইদাত ফুরুত্তু কিতা করতো? 2 দিন বাদে তো তোরও ফুরুত্তারে তুই বিয়া দিবে, তখন তুই দাদা বনবে, তোর বউ দাদি বনবো। তখন যে সময় তোর ফুরুত্তায় কইবো, "রে ভাই, যে আমি থাকতাম নায় দাদার লগে", ই সময় তোর কলিজায় রে ভাই কিলাখান মুচট্টা মারবো কছাইন। আইজ কিন্তু আমরার মা, আইজ যদি তোর ফুইরেও কয় যে আমি দাদির লগে থাকতাম নায়, তে তোর বউ তো একদিন দাদি বনবো, অউ প্রশ্নটা তোর বউরে গিয়া কর যে ই সময় গো বউ তুই কিতা করবে, বুকটা বাইন্দা রাখতে পারবি নি? মাঝে মাঝে তো মাইজি আমারে কইন যে বেটা ফুয়াইন্তর ঘরো গেলে যে সময় নাতি অকলতেউ কয়, "দাদি তুমার শরীলো গন করে।" মাইজি অখন বুড়ো অইগেছইন, প্রতিদিন গোসল করতা পারতা নায়, হাপ্তায় হাপ্তায় গোসল করবা বা মাসো গোসল করইন। তুরা শরীলো গনও করতেও পারে, কিন্তু আমরার তো উচিত যে আমরা আমরার ফুরুত্তা অকলতরে বুঝাইতাম যে তাইন অখন বয়স্ক মানুষ, একজন বয়স্ক মানুষ অইলে ছোট বেবিন্তর লাখান অই যায়। কিন্তু আমরা ইটা উল্টা না বুঝাইয়া ফুরুত্তা অকলতরে ই সময় উফতে কিতা কই, বিলে অয় ঠিকউ আছে কইছত। বিশেষ করি তুমরার বউ অকলতেউ কয় যে অয় তুমরার দাদি আইলে তুমরার বাপরে অখান কইও যে দাদির লগে থাকতা পারতাম নায়। আইজ তুই যেলাখান তোর ফুরুত্তার সে বুঝরে রে ভাই যে ফুরুত্তা থাকতো নায় দাদির লগে। এক সময় আমরার মা আমরারে অলাখান আগলাইয়া মায়া করছইন, আমরার কথা চিন্তা কইরা কত তো সুখের জীবনে বিসর্জন দিছইন, অউ আমরার সুখে বাঁচাইয়া। আর আইজ আমরা কিতা করছি, অখন উল্টো ঘুরি গেছে, আমরার ফুরুত্তার চিন্তা কইরা আমরা মারে আমরা ভুলি যাই। ই জিনিসটা করা ঠিক নায় রে ভাই, হানিফ আর কামিল, ঠিক নায়। তুমরা তুমরার বউ অকলতরে বুঝাও যে আইজ অউক কাইল অউক আমরাও কিন্তু বুড়ো অইমু। বুড়ো অইলে যে সময় আমরার ফুরুত্তায়ও আমরার ফুরুত্তার বউ অকলতে আমরারে লইয়া ঠেলাঠেলি করবো, ই সময় আমরা কুয়াই যাইমু। একটু চিন্তা করো ভাইয়াইন অকল, আমি মাত্র 3 মাসর লাগি যারাম। অখন তুমরা যদি 3 মাসও রাখতায় পারো না মাইজিরে, তে ঠিক আছে রে ভাইয়াইন, দেশর সম্পত্তি থাকি সম্পত্তি আমার বড় নায়, মাইজিও আমার লাগি বড়। নেউক্কা সম্পত্তি যেতায় দখল অইলে আমার কুনু অসুবিধা নাই, কিন্তু আমি মাইজির লগেউ থাকমু। ভাইসাব, আপনে যেখান কইরা ঠিক আছে ভাইসাব। আমরার লগে তো আর কুনুদিন ইলা কুনুদিন শেয়ার করছইন না। আপনে যে, আপনে বিয়া কিতা লাগি শেয়ার করছি না, অউ কারণে আমি চাইছি না তুমরার ঘরো মাইর লাগতো। যে আমি আমার মাইন্ডো ভাইয়াইন্তে একদিন বুঝবো নে, যে সময় ফুরুত্তার বাপ অইবো, বয়স অইবো, ভাইয়াইন্তে বুঝবো নে, এর লাগি আমি শেয়ার করছি না। কিন্তু অখন বারবার যে সময় তুমরা আমারে খুঁটা দেও, তুমি কেনে বিয়া করলায় না, তুমি কেনে বিয়া করলায় না, আইজও বাধ্য অইয়া অখান কইছি। না, ই কথা তুমরারে অখনো কইলাম না রে। আসলে বড় ভাইয়ে আমরারে ইটা শেয়ার না করায় আমরা আসলে বুঝতামও পারছি না, কারণ আমরা তো আমরার ফুর্তির মাঝে আছি। আমরা ই জিনিস রিয়েলাইজও করাম না যে বড় ভাইয়ে কেনে বিয়া করইন না। এগুলো আমরা তুকানি যার, আমরা কোনোদিন তুকাইছিও না, কারণ আমরা তো আছি আমরার ফুর্তিত। এখন না বুঝতাম পারলাম যে আসলে বড় ভাইয়ে কিতার লাগি বিয়া করার না। এখন দেখো গো কামিল, এখন এটা ভুল, আমরারও ভুল। এখানে একটা জিনিস কইতে ভাই, মা বাটাবাটির জিনিস নায়। যে মায় আমরারে এক চালের নিচে রে ভাই সমান সমান ভাগ কইরা খাবাইছইন, সমান সমান মায়া দিছইন। তুমারে 20 পাউন্ড দি একটা কাপড় দিলে হানিফরেও 20 পাউন্ড দি কিনা দিছইন, আমারেও 20 পাউন্ড দি কিনা দিছইন। কিন্তু অউ মার বেলায় গিয়া আমরা অনেক সময় আছে অনেক জিনিস সব গাফলাতি করি, কিন্তু ই মার কইলজায় কিলান কান্দে, আমরা ইখান চিন্তা করি না। মাইজে আমার লগে থাকরা, আমি দেখি কুনু কুনু সময় তুমরার কথা কইয়া মাইজে কানতে কানতে নিজের আঁচল কাপড় আঁচল ভিজাইলাইন, কুনু সময় বালিশ আস্তা ভিজি যায় মার কানতে কানতে। আমি যে সময় জিকাই মাইজে হানিফ আর কামিলর কথা মনো অইছে এর লাগি কান্দো নি, তখন কইন না বেটা পুত, কইয়া আমারে অখান কইন যে আমি তারার লাগি কান্দি না। কিন্তু অখানও কইন মায়, আমি মারে বুঝাই, বলি গো আম্মা, তারারে বুদ্ধা দিও না। তখন মায় আমারে কইন রে পুত, তুই তো ভাই আর আমি মা, তুই ভাই অইয়া করে আমি বুদ্ধা দিতাম না, কিন্তু আমি মা অইয়া কেমনে বুদ্ধা দিমু? তোর চেয়ে তো আরো বেশি বেটা আমার ধরে, কেনে অউ ফুয়াইন্তরে আমি আমার পেটর মাঝে রাখছি, অনেক কষ্ট কইরা তারার জন্ম দিছি, খাবাইছি, ফালছি। তুই কবা লাগতো নায় রে পুত, আমার ইতা ফুয়াইন্তরে আমি বুদ্ধা কিলান দিমু? অউ কথা কটা মায় কইন। হুনো বড় ভাই, মেজো ভাই, এক কাম করউক্কা, আপনে যাইতা দেশো যাউক্কা, মাইজিরে আমার ঘরো আমি আনিলিমু নে, দরকার অইলে আমি আমার লামাত থাকমু, মাইজি অনো থাকবা নে। ইটা আর টেনশন করিও না ই জিনিস লইয়া। বড় ভাই সাব, আমার বউয়ে যেতা কউক, ইটা আমি আমার দেখমু নে। আমার মা থাকি আমার এই বউ বড় নায়। ইগুলি আর টেনশন করিও না, আমি আমার রাখমু নে, সমস্যা নাই। বড় ভাই সাব, কামিলে যেখান কইছে ভাই সাব, আপনে, আমরা খুব দুঃখিত ভাই, আপনারে আমরা খুঁটা দিছি, কততা কইছি ভাই অজান্তে। আমরা আসলে আপনে সব সময় আমরারে কুনু দুঃখ দেখাইছইন না, এর লাগি ভাই আমরারও চউখ বন্ধ অইগেছে। তো যাই হোক ভাই, আপনে একো একো সময় জিনিস আছে না হুনলে ভাই আসল ঘটনা বুঝা যায় না। আপনে এখন দিল খুলিয়া কইছইন, আমরা ভাই খুব দুঃখিত আপনার গেছে যে আমরা অনেক সময় আমি কউক্কা, কামিল কউক্কা, আমার বউ কউক্কা, কামিলর বউ কউক্কা, আপনারে দুঃখ দিছইন। ভাই, আপনে মনো কুনতা আনবা না ভাই, আর আমরারে মাফ করিয়া দিবা যদি পারইন আপনে। আর আপনে যাইতা বড় ভাই দেশো যাউক্কা, সমস্যা নাই। কামিলে যদি পারে না, দরকার অয় আমার হলিডে ইতা সবতা ক্যান্সেল করিলিমু, মাফ অইলা ভাই। ও এখন কামিলে যেহেতু আপনে যাউক্কা, আপনে টিকেট টুকেট সবটা ঠিক করউক্কা, আমি কামিলর লগে মাতমু নে, আমি যাইবা। সমস্যা নাই গো, যাউক্কা তো অসুবিধা নাই, আমি আমার রাখমু নে আইনা, যেলা পারি ইটা রাখমু, অসুবিধা নাই। আর মা, আপনে যে কথা কইয়া গেছইন ভাই। এই যে কষ্ট করছইন, মানে আমরার লাগি, আমরার কথাবার্তা যে কষ্ট পাইছইন বড় ভাইয়ে, আল্লাহর ওয়াস্তে আপনে মাফ কইরা দিতা। আর জি ভাই সাব, আপনে বিয়া করতা আমরা চাই, আপনারও বাক্কা বয়স অইগেছে, আপনে লাইফ নষ্ট করিলিছইন। মানে এখন থাকি আপনে যাউক্কা, দেশো যাউক্কা, গিয়া আউক্কা, ওটা সর্ট আউট করিয়া বাদে বইয়া আপনার লাইফর লাগি আমরা একটা জিও করতাম অইব বইয়া। ঠিক আছে। আমরা তিনো ভাই বইয়া করমু নি ইটা, সমস্যা নাই, মাইজিরে লইয়া বইয়া আমরা করমু নি ইটা। ঠিক আছে ভাই, কামিল আর হানিফ, তুমরার কথা হুনিয়া আমি ভাই খুব খুশি অইছি, আলহামদুলিল্লাহ। আর যে কথা ভাই কামিলে কইছো যে, না, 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 না রে ভাই, না, বুদ্ধা নাই। না, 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 আমি মাইজিরে হুনাইতাম না কইরা তো আমি মাইজির উপরে দিয়া আইছি। আর অখানও আমি তুমরারে কইমু রে ভাইয়াইন, যেহেতু তুমরার বউ তো আমার ছোট বইন অকলতর লাখান, তারও আছইন হুনরা কিবা মাত। আমি তারারে আমার বইনও মনো করি, অখানও তারারে কইও। আর মাইজে তারারে নিজের ফুরি মনো করইন। হয়তো অনেক সময় মাইজির বয়সের খেয়ালের কারণে কিবা দুইও বউ এখান অইলে ধরিলা একজনরে আগে জিকাইন, একজনরে পরে জিকাইন, বা একজনরে কইন কিবা খাইলাও তুমি, আরোজনরে কিবা করা না, তা লইয়া দৌড়াদৌড়ি কইও করতা না। এনে মাইজির বয়স আর আগের লাখান রইছে না, ইয়াদ শক্তিও আগের লাখান রইছে না। ইটা দেখমু নে, আপনে ইটা চিন্তা করবেন না। দুইও বইনরে কইও যে আমি আমার বইনর লাখান দেখি, মাইজিও তারারে তারা নিজের মেয়ের মতন মনো করইন, ওটুকু কইও। আর তে আর রাখি দেই রে ভাই। জি, আচ্ছা। ওকে ভাই সাব, ঠিক আছে, ইটা লইয়া চিন্তা করইন না জানো, সকল ঠিক অইবো ইনশাআল্লাহ। আর কাইল একবার তুমরা আইও পারলে, মাইজিরে দেখিয়া যাইবায় নে। জি, জি, কালকে আইমু নে। আইমু, কালকে সকালে আইমু নে। ওকে রে ভাই, ওকে। ওকে ভাই, ওকে, আসসালামু আলাইকুম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম।